หากะสิได้เข้ามาสวนพี่น้อง บอยมามื้อเช้าแต่หาเห็ดแล้วก็เกือหมูแล้วก็เกืออันนั้นแล้ว แล้วก็บ่ได้เกือปลาเลยพี่น้อง ฟ้าวลงนาเนาะ สบายดีเด้อพี่น้อง สบายดีเบิดสู่สู่คนเนาะ สบายดียามเที่ยงพี่น้อง ยังบ่ได้พักเลย เอาข้าวปุ้นไปส่งให้แม่อลิศ แล้วก็ออกมาเกือปลา ปลาเขาจะเป็นยังไงวะ น้ำท่วมดอกกระเจียวครับ บ่ได้เก็บเลยพี่น้อง ดอกกระเจียว มีแต่มาทำมา มาเก็บไปกิน บ่ว่างมาเก็บไปกินเลย บ่ได้ว่างเก็บขายเลยเนาะ กินแก่เบิดเนาะ เริ่มแดดออกเลยเด้อพี่น้อง ตูบเฮากะมอดกินแล้ว อันนี้ก็ได้ บ่ทันได้ทาสีพี่น้อง สีบ่ได้ทาแล้วมันมากินเบิด สิหักแล้วขนาด บ่ว่างเลย แล้วนาสิมาทาพี่น้อง โอ้ มอดกินกันสาดข่อย มาเบิ่งปลาจ้ะ มาเบิ่งปลาพี่น้อง กกบักหุ่งก็ล้มตายเบิด น้ำบวมมันล้มลงเลย คือสิบ่ได้กินดอกหุ่ง ปลูกไว้ในแคนนี่บ่ได้เรื่อง ฝนตกลงมาซุมื้อพี่น้อง ถ้าเบิ่งเดี๋ยวมันสิมา เดี๋ยวได้มาแล้วนี่ ปลาเข็งมีแต่ตัวใหญ่เลยนี่ สิช่วงนี้ ปลาเข็ง ปลาเข็งใหญ่เลยพี่น้อง พอปิ้งแล้ว ตั้งโตนะ 3-4 นิ้ว คือสิส่ำปลานิลล่ะ ปลานิลน่ะบ่ใหญ่จักเทื่อ พูด โอ้ บ้า ใหญ่เลย ใหญ่ไว้พี่น้อง ปลาเข็ง หากินหยาบๆ อยู่ เข็งใหญ่เห็นบ่นะ ใหญ่ไว้พี่น้อง ปลาข่อย ปลาเข็งส่วนหลาย ปลาตะเพียนกับปลาตะเพียนน้อยที่ปล่อยใหม่เนาะ เฮาตึกกินก็หลายโตเลย เหลือบ่หลายแม่ปลาเพียน มา แม่ปลาตะเพียน พู้น เห็นบ่ โตจนดำเลย เข็งใหญ่ บ่ได้ย่านเลย มันออก เบิ้นออกแต่คลองนี่ก็หลายโตพี่น้อง อันผาอันนี้มันบ่เถิง ซื้อมาแล้วมันสั้น สิซื้อมาเติมอีก มันสูง ปลาเข็งเนี่ยตัวใหญ่ นี่ ตัวใหญ่ส่ำปลานิลนะพี่น้อง นี่ โอ้ ตัวใหญ่โคโลนี่ ใหญ่แฮงนี่ ตอนแรกข้อยคิดว่าปลานิล เห็นแต่ขี้ มาแล้วเบิ่งคักๆ ว่าปลาเข็งพี่น้อง โอ้ นี่ ตัวใหญ่ก็ใหญ่แฮงอีหลีเด้ หน่อยก็ได้จับปิ้งแล้ว ใหญ่แฮงปลาเข็ง โอ้ ว่าแม่นปลานิลนะพี่น้อง นี่ ว่าแม่นปลานิล แล้วข้อยสิจับปิ้งเนาะ ว่างก่อน มาปิ้งสู่อีแม่กิน โอ้ นี่ มัก ประมาณ 4 โต 5 โตนี่โลพี่น้อง มื้อนี้ ใหญ่ ใหญ่แฮง เห็นบ่ นี่ เห็นคักบ่พี่น้องนี่ ว่าแม่นปลานิลโลด เข็งพัน มันมักอยู่ในคลองนั่นนี่แหละ เลี้ยงปลาเข็ง เห็นบ่ ไง ข้างทางเหนือนี่ส่วนหลายน่ะ ก็มีหลายคือกันพี่น้อง ข้างทางนี้ ส่วนหลายมันมักมาส้นอยู่นี่ มันสิมีปลา ลูกปลาตะเพียนหลายอยู่ในนี้ ปลาตะเพียนกับปลานิลอยู่ในนี้ โอ้ ปลาเข็ง อันนั้นปลานิล ลูกปลาตะเพียนมะลิอยู่ในนี้เนาะ แต่ว่ากุ้งเฮาน่ะบ่เห็นเนาะ บ่ได้ออกมาเยืองเบิ่งกลางคืน ของอำมาลาเพิ่นสอนมื้อวานนี่ เพิ่นเห็นอยู่ หากบ่หลายเพิ่นนะ นี่เพิ่นว่าปลากินเบิดจัก พอได้แยงพี่น้องเอ้ย แต่ละมื้อก็ได้ พอมาเกลือยังไดก็พอได้แยงนะ ของ เปิดออกซิเจนให้มัน เกลือสามเวลานี่ใหญ่เนาะ แต่ปลานิลนี่ย่านใหญ่อีหลีพี่น้อง นี่เห็นบ่ บ่สู้ปลาเข็ง เลี้ยงปลาเข็งดีกว่า อันนี้นี่บ่ใหญ่ เลี้ยงปลาเข็งกินดีกว่าจ้า บ่ใหญ่อีหลีปลานิล พอฝนตกมาแล้วน้ำมันหืมพี่น้อง นี่ หมากหุ่งก็ตายเบิดนี่ เหลืองเข้า เหลืองเข้า อิหยังกะ มันตกหลายก็บ่ดี มันเปื่อย หมากสีดานะเป็นหมากเลยเด้อ หากะซื้อมาปลูกเมื่อกี้นี่ เป็นหมากนะ ได้กินไวเนาะ พวกที่ท้องต่อ อันนี้ก็บักบวบ บวบสาวลอยพี่น้อง บ่ค่อยงามเด้ เป็นอุโมงค์ทางย่าง ต้นมันบ่ค่อยงามพี่น้อง บ่คือของแม่เฒ่ามาลา แต่ว่าของแม่เฒ่ามาลาเป็นบักบวบเหลี่ยม หรือว่าเป็นนำแนวมันบ่ อันนี้ของปลาดุกข่อย หาเบิ่งพี่น้องมันสิมากินบ่ บอยเอาผักจอกมาใส่ ผักจอกคลอง แล้วมันออกลูก หาเบิ่งพี่น้อง นี่มาแล้ว ปลาดุกกำลังเงิบใหญ่ บ่ฮู้ว่ามันออกบ่ คันออกนี่เสร็จเป็ดมากินเบิด หลายโตเติบได้ มันอยู่แต่แคม ปลาดุกพันธุ์ พูดขึ้นมาลูกๆ เลย มันหลีคน มันยังย่านอยู่พี่น้อง มันกิน ปลาดุกนี่มันกินอาหารนี่เป็นตาย่านเลยพี่น้อง ก็เห็นหนวด ก็เห็นปากมันสวดปับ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 นะ แบบมันใหญ่ มันแต่อันนี้นะ แต่ว่า เห็นบ่ มันกินไวไหม บ่คือปลาอื่นเนาะ ปลาดุกมันสวดปับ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 เลยคือว่า โอ้ แป๊บเดียวเบิดพี่น้องว่า ก็มีปลาเข็งนำบัด ปลาเข็งหลุดออกมาแต่คลองบ่ บางเทื่อมันก็หลุดออกมาแต่คลองมาลงหนองตัวนี้พี่น้อง อ้าว บัดซอมเบิ่งคักๆ นะ มันหลายโตดีพี่น้อง 10 กว่าโต ปลาดุก โอ้ ยัวๆ อยู่ บ่บืนหนีเฉยเนาะ รอบหน้าบอยสิเอาหัวอาหารปลาดุกพี่น้องมาเกลือ มาเกลือปลาตะเพียนนำ เอฟซี ว่ามันใหญ่เนาะ พอดีสิมาเกลือพวกนี้เลย บอยเอาผักจอกมาปล่อยหนองตัวนี้นี่ยังเบิดพี่น้อง ออกลูกเต็มหนองเลย แต่ว่าปล่อยอยู่อันคลองสายไก่นะเบิดพี่น้อง ปลาตะเพียนปลาหยังกินเบิด แต่ปลาดุกมันบ่กินเนาะ ปล่อยหยังลงก็เลยยัง ไปมากินฮอดผักตบ ปลาในคลอง แต่ว่าอันนี้แล้วมันแผ่จักหน่อย บอยสิเอาไปปล่อยใส่อันคลองสายไก่เนาะ บรรยากาศอยู่บ้านสวนของเฮาพี่น้อง เริ่มหกอีกแล้วเด้ บ่ได้เอาเครื่องตัดหญ้ามาตัดเนาะ ดำนาแล้วพู้นแหล้วพี่น้อง จั่งสิได้มาพี้ นายังบ่แล้วเนาะ เฮ็ดนาแล้วจั่งสิเอาเครื่องมาตัด เครื่องหญ้าตัดหญ้ามาตัดออก กี้สะลอยว่าสิปลูกกันหญ้า เดี๋ยวนี้บ่อยากปลูกแล้ว หกแล้วป่านนี้ สิเปลี่ยนแผนใหม่พี่น้อง บัดเฮือนแล้วมีเงินก็สิเอาดินหินขาวแบบคือเจ๊พอลล่านั่นแหละมาปูลงเลยเทเนาะ มันจั่งสิง่ายต่อการแบบว่าบ่อยากตัดหญ้านะ คันมีแบบว่าเครื่องตัดหญ้าที่เฮาเป็นรถอะ คืออยู่แบบนั้นพี่น้อง หญ้ามันเพียงกันแล้วมันงามเนาะ อันนี้เฮาใช้เครื่องตัดหญ้าตัดแล้วมันบ่เพียงกันแล้วมันบ่งาม น้ำในคลองข้อยก็หลาย บัดเฮิงๆ จั่งสิเป่งน้ำออกเนาะ น้ำเนี่ยเขียวเลยเด้ มื้อสองมื้อ บ่เกินสองมื้อเขียว น้ำเปลี่ยนใหม่ตลอด หากเขียวไว ปลาหลาย ปลาตะเพียนก็มันมาขึ้นมายามเช้า บ่ค่อยเห็นพี่น้องปลาตะเพียน หว่านลงไป ลอยเกลือยามเช้าพี่น้อง ยามใดบ่ได้มาก็มีเกลือเที่ยงแลงสิเด้ ปกติเกลือสามเวลาอยู่คันมาเล่น มีความสุขเด้พี่น้อง เกลือสามเวลา มื้อใดบ่ได้มาก็เกลือมื้อหนึ่งเทื่อหนึ่งสิ แล้วแต่เนาะ เข่งมันพุ้น โอ้ย เบิ่งแหน่ บ่เฮิงนี่ใหญ่กว่าปลานิลเขาว่า ใหญ่กว่าปลานิลแน่นอนพี่น้อง บรรยากาศอยู่บ้านสวนข้อยพี่น้อง ถึงบ่ได้เด้ เฮือนสิแล้ว นาสิแล้วเนาะ เฮือนแล้วนี่คือสิสบาย ต้องเมื่อยหาเงินหาคำเฮ็ดเฮือนเฮ็ดซานบัด แล้วแล้วก็แล้ว บ้านสวนแล้วก็ออกมาพาอลิสมาอยู่พี้ พอดีอลิสใหญ่พี่น้อง พาอลิสออกมาเล่นเนาะ มานอนอยู่พี้ คันเฮือนแล้วก็คือสิออกมานอนพี้แหละพี่น้อง เฮือนในบ้านก็เที่ยวเอา สิเมือหาลงไปหาขันน้ำต่อพี่น้อง ลงเลยบ่ ทีมงานนี่ โอ้ คู่แฝดลงเลยบ่ นอนกุลุยกระลายอยู่ คู่แฝดก็นอนกันอยู่ทั้งเฮือนอยู่พี่น้อง ที่เพิ่นพักผ่อนนะ แล้วไวๆ แล้วไวๆ ฟ้าวดำ แล้วล่ะมาซอยอ้ายเนี่ย ทางนี้แล้วก็สิไปซอยนั่นเดี๋ยวนี้ ยังแต่บ่แล้วก่อนนั่นแหละ เนาะพี่น้อง กลับก่อนพี่น้อง แล้วสิเมือหาลงหาไถนา คัดนาให้คนงานดำนานะ เพราะว่าเขาจ้างคน เขาต้องลงก่อนเขา ลงไปคัดนาให้เขา ลงไปจนได้ดำเลย ลงพร้อมเขาบ่ได้ เผื่อขาดเผื่อหยังเลย บอยก็เมื่อย หลายคนว่าบอยจ่อยลงแฮงเลย แม่นพี่น้อง จ่อยลงแฮงเนาะ บอยก็หากะมาจ่อยลงแฮงมื้อวาน ยังก็มื้อวานนี่ไปหาเห็ดแต่เช้าเลยพี่น้อง ตื่นแต่เช้า ตื่นตั้งแต่ตี 4 กว่า เกือบตี 5 ตื่นเดิกคู่มื้อ แล้วบาดนี้มามื้อหาเห็ดน่ะ ตื่นเดิกกว่าเด้ ตื่นเดิกแล้วก็ลากขาไปหาเห็ด เมื่อคืนนี้อีก เมื่อคืนนี้ก็ตื่นตี 4 กว่า ตื่นตี 4 กว่าแล้วมาสู่แม่เฒ่ามาลาไปหาเห็ดเนี่ยพี่น้อง สองมื้อละ ปกติบอยก็บ่ค่อยอันนั้นอยู่แล้วพี่น้อง บาดนี้เฮาเมื่อยนะ เฮาเมื่อยไถนา คัดนา เฮ็ดนา แล้วก็ตื่นเดิกอีกพร้อม แฮงเมื่อยพี่น้อง บาดนี้มาจ่อยลงแฮงแบบโวบลงแฮงช่วงสองมื้อมานี่แหละเนาะ เพราะว่าเฮาเฮ็ด เฮาดำนามานี่ก็ เฉพาะคนงานมานะฮอดทิศแล้วได้พี่น้อง คนงาน เฉพาะไล่เฉพาะมื้อคนงานมาหั้นนะ แล้วก็ไล่มื้อที่เฮาหลกกล้ามื้อนั้นนะ รวมแล้วก็สิตกอยู่สองทิศแล้วเด้ เกือบสองทิศแล้วเนาะ สำหรับบอยเฮ็ดดำนามัน ก็เลยเมื่อยแหน่ ปีแล้วนะเฮาดำนาแค่ 8 มื้อเนาะ ปีนี้ทิศ เกือบสองทิศละ ยังบ่แล้วเนาะ ก็ ก็สิ 2 อาทิตย์กว่าพู้นแหละจั่งสิแล้ว อีกประมาณ 2-3 มื้อจั่งสิแล้วเนาะ ปีนี้ถือว่าดำนานานแล้วแฮงอีหลี คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะพี่น้อง ไปแล้ว สบายดี ฝากเบิ่งคลิป ฝากเป็นกำลังใจหน่อยเด้อพี่น้องเอ้ย เฮาก็อยากพักอยู่ดอก แต่ว่า สิว่าแนวใดวะ มันแบบว่า เฮาหยุดไปหั้นนะ เฮาหยุดเฮาพัก มันก็บ่มีไผเฮ็ดแทนเฮาได้หั้นนะ คือเรื่องเกือหมู เรื่องไถนาจั่งซี้นะ แบบคันบ่ให้พักไปหรือว่าอิหยัง ลูกเมียก็ยากจั่งซี้เด้ มันก็พักบ่ได้ดอกพี่น้อง มีแต่สู้อย่างเดียวเนาะ ชีวิตนี่ ห้ามป่วย ห้ามลา ห้ามขาด ห้ามตาย พ้อกันคลิปหน้าพี่น้องเนาะ ไปแล้ว พ้อกันอยู่ทุ่งนา